아니 고개를 해줘야지 이 여보 아니 잠깐 음악 컷 웃으면 안되냐 이거는 웃어도 괜찮은데 나를 보고 웃어? 그러면 내 감정이 잘 안달아 나니까 거기 해야 다음 대사가 진행이 되는 거예요 드라마 많이 봤잖아 이런 데서 한 번씩 힘과 용기가 생기는 거예요 얼른 박수 한 번 쳐주시오 출연님 어디갔어? 출연님 어디갔어 출연님 그 새끼 주면 안돼 출연님 출연님 오빠가 아니잖아 출연님 정신관 갖고 있어야 돼요 아줌마 아줌마 어? 이거 먹으면 안돼 비하그라 성분이 있는거야 잠 못자네 오늘 저 자제 불난가니까 지랄하고 큰일였네 큰일였네 여기다 숨겨놔 아줌마 여기다가 웃으면 웃으면 개나웃이야 이게 자 가자 가자 여보 여기 쳐다봐 여기 괜찮아 웃어도 나를 쳐다봐잉 그리고 신경을 나를 집중으로 해야 돼 자 가자 여보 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 나만을 나만을 살아간다 넌 당신 날 버리고 이 익산에 와서 이 익산에 와서 그리도 웃겠단 말이오 여보 고마워 여보 고마워 여보 근데 가만히 있어봐 당신 이름을 내가 잊어버렸네 이름이 생각이 안나네 이름이 뭐지 이름 어 이름 뭐 갑순이 쟤 이름도 쟤 촌스럽네 지랄하고 내 사랑 내 사랑 내 사랑 갑순아 이 꽃남매가 그리 보고싶지 알았어 여보 고마워요 이런저런 얘기하고 잠도 나누고 서로 서로 외로운 잘 못쓰면 좋아 하늘 하늘 인생이 돌아 인생이 돌아 인생이 돌아 인생이 돌아 내 사랑 내 사랑 내 사랑 갑순아 당신이 당신이 오죽했으면 날 버리고 떠났겠소 당신이 떠났니 실과 노름을 끊고 열심히 살아서 이렇게 욕공양이 되었다고 여보 고마워요 고마워요 웃지 좀 말아주세요 헷갈려 죽었어 여보 지금이라도 지금이라도 저 새끼를 버리고 나한테 돌아올 수 있겠어 여보 고마워요 여보 여보 한번 안아줘 여보 조금만 더 세게 안아줘 조금만 더 세게 안아줘 아니 조금만 더 세게 안아줘 이러고 계속 있어줘 하하하하 하하하하 됐다 됐다 지랴가 오자빠졌네 하하하하 박수 한번 쳐주세요 예 이게 길게 여야 되는데 저희가 이제 시간이 늦어가야 되고 짧게 짧게 출연 좀 가져가야지 여보 하하하하